대왕판다처럼 대나무를 주식으로 삼는 크고 동그란 눈동자에 근육맨들이 걷는 듯한 포즈로 아장아장 걷는 레서판다. 얼굴을 위로 내밀고 두 다리로 걷는 모습이 너무 앙증맞아 사람들은 그 모습에 심장어택을 당하지만 그런 포즈는 시야를 넓게 해서 주변을 경계하기 위한 행동이라고 합니다. 원래 야행성이라 낮에는 높은 나무 위나 그늘에서 잠을 자는 편이고 성격은 온순한 편인데다가 장난기까지 넘쳐서 동물원에서 사람들에게 인기를 독차지하고 있는데 안타깝게도 레서판다는 현재 멸종위기 동물이고 서식지 파괴와 밀렵이 큰 위협이 되고 있습니다.